네, 현재 비구름은 수도권과 강원도, 남해안을 중심으로 머물고 있습니다. 남해안에는 시간당 30mm 안팎의 세찬 비가 쏟아지고 있는데요. 이에 따라 경남 해안에는 호우주의보가 이어지고 있고요. 해안으로는 바람이 여전합니다. 전 해상에는 풍랑주의보가, 또 해안과 제주도에는 강풍주의보가 이어지고 있는데요. 어제부터 제주 산간에는 180mm가 넘는 폭우가 쏟아졌고 서울 관악구에도 87.5mm의 많은 비가 왔는데요. 이 비는 오늘 오후에 대부분 그치겠지만 경기 동부와 영서, 충북 북부는 내일 새벽까지, 제주도와 남해안은 내일까지 비가 이어질 것으로 보입니다. 앞으로 제주도의 많게는 150mm 이상, 경남 해안이 30에서 80, 그 밖의 지방에도 5에서 50mm 정도의 비가 예상됩니다. 현재 기온 대부분 20도를 웃돌고 있습니다. 낮 기온은 어제와 비슷하거나 조금 높겠는데요. 서울이 26도, 안동 29도로 예상됩니다. 날씨였습니다.